ఈ బర్డ్ మా హ్యాంగింగ్ పాట్లో ఒక నెస్ట్ని రెడీ చేసుకుంది. అదిగో చూడండి, నెస్ట్ ఇలా రెడీ చేసుకుని ఆఫ్టర్ 3 days ఎగ్స్ పెట్టుకుంది. ఎగ్స్ పెట్టినాక 15 days తర్వాత ఆ ఎగ్స్ హ్యాచ్ అయ్యి చిన్న చిన్న బర్డ్స్ లాగా వచ్చినాయి. చిన్న బర్డ్స్ వచ్చి ఇగో చూడండి, ఇవి చిన్న స్మాల్ బర్డ్స్, అవి అలా రెడీ అయ్యింది. 15 days తర్వాత ఆఫ్టర్ 1 week, ఇంకో 1 week తర్వాత ఆ బర్డ్స్ రెడీ టు ఫ్లై అన్నట్టు కొంచెం పెద్దవయ్యి ఇంకా ఫ్లై అవ్వటానికి రెడీగా ఉన్నాయి. టోటల్ 3 weeks తర్వాత మళ్ళీ నెస్ట్ ఎంటీ అయిపోయింది.